팔자와 눈가에 생긴 주름들이 싸그리 사라지는 진또배기 진또배기 와, 이게 말이 되나? 주름이 이렇게 펴질 수가 있다고? 퓨어라이트 아로니아 베리 주름 개선 크림. 이렇게 주름이 자글자글했던 이마도 쫙 펴진 탱탱한 이마로, 물결처럼 생겨버린 눈가 주름도 탱글탱글 쫙 펴진 눈가로, 웃을 때마다 신경 쓰이던 팔자 주름도 쫙 펴지게 탱탱해져요. 햇빛이 점점 뜨거워지는 요즘, 선크림도 중요하지만 무엇보다 중요한 건 수분 공급. 촉촉한 질감의 퓨어라이트 크림은 향긋한 아로니아 베리 향으로 피부를 산뜻하고 촉촉하게 만들어줍니다. 거짓말같이 변해버리는 피부, 퓨어라이트 아로니아 베리 주름 개선 크림. 가격은 28,900원.